গিয়া, আদুলা, আঁই যাইরগি হোর্টত। হ, হ, থিও, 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 থিও। আঁই যাইরগি। বাহ, উগ্গা হতা হইতে চাইলাম দে। আবার কি হতা? আঁই হোর্টত যাইরগি ন নি? না, হইদ্দে, আজি আব্বার মানে আরো ওরে জামিনগান অইবো না? জামিন মোটামুটি আল্লার রহমতে বেক লাইন গরি ফেলাই। আলহামদুলিল্লাহ। উগুরত্তুন অর্ডার টর্ডার আনিয়েরে হালিয়া সাবমিশন দি রাখি। আজি এহন অবশ্য জজত্তুন হালিয়া ক্লিয়ারেন্স অর্ডারগান লইয়ুম দে। মানে বেল ফর্ম লইলে মাত্র একবার ঢুকাই দিতে হবে জেলহানাত। তবে হ্যাঁ, উনো। হ্যাঁ। এই গোলামর ফুয়া, আঁর ভাইনা ইদ্রিছ। ইতারে আজিয়া হোর্টত যাইতে অইবো। ইতারে হোর্টত যাইতে দেইলে কিন্তু আঁর বেয়াগ্গিন শেষ অই যাইবো। তুঁই হতা ইবা কি হইলা দে? ইতে উকিল ন না? ইতে উকিল, ইতারে যদি আঁই জোর গরি হই দে, ন যাবি, ন যাবি, তার নামে মামলা গরি দিবো। ইতার কারণে আঁর বাপ আজিয়া এত বছর জেলত ফড়ি রইয়ে দে ফুঁসত দে। আঁই প্রত্যেক কিছু গরিয়েরে, অর্ডার গরি, ইতে একখান একখান দিয়েরে, অবজেকশন দিয়েরে আটকে রাখে। এই, ইতার বউ হডে? আছে, আছে, ঘরত আছে, ডাকি কেন? ও, ডাহো, ডাহো। ও বৌমা, ও ভাইনা বউ, ও ফাহিম। ও মামু ডাকেদ্দে। ও বাবু, তোঁয়ারে এক্কান হতা হই। আজিয়া, আজিয়া আঁর ভাইনা এই গোলামর ফুয়া ইদ্রিছরে কোর্টত যাইতে ন দিবা। তালা মারি রাইবা। ইতে যদি কোর্টত যায়, তইলে আঁর একটা মহা সর্বনাশ অই যাইবো। হতাগান যেন মনত রাইক্কো। আঁই এহন কোর্টত যাই। মামু, হ্যাঁ। অনর ভাইনা তো বেইন্না ফজরত 5টা বাজে গিয়ে। হডে গিয়ে? আরে, কোর্টত গিয়ে দে বলে মক্কেলে কল দে তালাই। হ্যাঁ। এব্বেরে তাড়াহুড়া গরি এক কাপ চাও ন হাই এনে দুঁর মাইজ্জে। কি? হায় হায় হায়, সর্বনাশ এরা গরি ফেলাইয়ে। ইতে যদি আজিয়া আঁর বাফর মামলার মধ্যে হনো বিরোধিতা, হনো পিটিশন সাবমিট গরে, তইলে আঁই ইতার আত ইয়ান কাডি ফেলাইয়ুম। ইতার আত আঁই কাডি ফেলাইয়ুম। কোর্টর পাঁচ তালাত্তুন ইতারে মেডা মারি ফেলাইয়ুম। আরে, আরে, মাথা ঠান্ডা গরো, যা কিছু অইবো আইনর মাধ্যমে অইবো, তুঁই আইনর মানুষ না, না? মামু। ইতাল্লাই বুলি, ইতাল্লাই বুলি আজিয়া আঁর বাফ এত বছর, এত বছর জেলর মধ্যে ফসেদ্দে। High court, supreme কোর্টত্তুন পর্যন্ত জামিন অর্ডার গরিয়েরে নিম্ন আদালতর মধ্যে bail bond submit গরি, মানে জেলহানাত ফাটাই দিয়ুম দে। ইতে এর মধ্যে অবজেকশন এক্কান দিয়েরে আঁর বাফর জামিনান আটকাই দিয়ে। আটকাইয়েরে আঁর বাফরে বছরকে বছর তে জেলহানার মধ্যে ফসাদ্দে। গোলামর ফুয়ারে। মাথাগান ঠান্ডা গরি, বিসমিল্লাহ আল্লার নামে যে কোর্টর মিক্কে যও না। মাথা তো ঠান্ডা, তেল দি যাই। কিন্তু মাথা তো ঠান্ডা আবার গরম গরি দিয়ে আঁর ভাইনে। তোরা দোয়া গইজ্জো। ও বাবু, এক্কানা দোয়া গইজ্জো আঁর বাফর লাই। ফি আমানিল্লাহ, ফি আমানিল্লাহ, আল্লাহ, ওরে জামিনগান যেন ঠিকঠাক মতো। আরে ভাইবউ, এনে, এনে, এই জেলের ভিতরে উগ্গা হাম গইল্লে দে। কি হাম গইজ্জে দে? কি হাম গইজ্জে দে? তো, ও মা। অনর জামাই যেন উকিল, আঁর জামাইও এন উকিল। হ্যাঁ। আঁর জামাই কি এবার চাইছে দে, অনর জামাইর হাছে হারি যাইবো নাকি? উল্টা উল্টা কথা বলতে, আঁর জামাইর হাম আঁর জামাই ন গরিবো? ও আঙ্গুল দেহাই হতা হইয়ে দে আরে, আঁই বড় উকিল আইছা। আঁর জামাই যে 17 বছর ধরি ওহালতি গরের দে, যেই জাগাত ঢুকে এই জাগাত থিয়াই থাকে দে। এ তুই আঁরে আঙ্গুল দেহাইস দাঁড়ি। উল্টা উল্টা হতা ন হইবান। 17 বছর ধরি গরের দে। আঁর জামাই মার হডে বুঝি থাকতে লই উকিলাতি গরের দে। আঁর জামাই জন্ম হডে ইয়া খেয়াল গরিস। ইতিল্লাই হারি যন গই ফরিবো মামলায়। তোল্লাই হনো মামলায় যাই লাভ নাই। অ বউ, এক্কানা চইলগিন ধুই দেছো না। তোঁয়ারে আঁই মনত্তুন ধইন্যবাদ জানাই। তুঁই এন ভাবে সাক্ষী দিয়ো দে, তোঁয়ার হারনেই আজিয়া মামলা ইয়ানর মাঝে আঁই আবার জিতি গিয়ি। না, আঁই তো সত্য হতা হইয়ুম। সত্যরে কি মিছা গরিয়েরে হইয়ুম নাকি? ইয়ান রে। ও ভাইনে, ও, তুই আবার ওই হোর্টত দে না? ও, ভালা অইয়ে, তোর দেখা গিয়ে। ও ভাইনে, আজিয়া আঁর বাবার ডেট আছে, ইয়ানর মধ্যে চাইস তুই বাজি। আবার ভুল গরিয়েরে এক্কান সাবমিশন দি ন বইস। আঁই যাইদ্দি, হোর্টত যাইদ্দি। আরে বাজি, সাবমিশন টাবমিশন বেগ্গিন অই গিয়ে। কি সাবমিশন? মামলা ধইজ্জে না? মামলা ধইজ্জে নাকি? মামলা শেষ গরি আইদের গই দে, আরো 2 বছর সাজা বাড়াই দিয়ে জজ সাবে। কি? হডা, ইদ্রিছ, তোর দিলর মধ্যে কি এক্কানাও রহম নাই দে না ভাইনে? হাল্লাই, তোঁয়াল্লাই? আঁল্লাই দিও। আঁর বাফর লাই। আঁর বাফ কি সারা জীবন জেলহানার মধ্যে ফসিবো না? কেন রহম নাই নে মানি? কি অইবো আঁর নানা ন না? যে নানা আঁরে আতত ধরি দুনিয়াগা ঘুরা ঘুরাইয়ে, যে নানা আঁরে মুখত তুলি হাবাইয়ে, যে নানায়ে আঁরে ছাড়া কিছু ন হাইতো। সব সময় আঁরে হাঁদত লইলে, হাঁদত লইলে দুনিয়াগা ঘুরা দুমুইতো। বউত সময় আঁর নানার হাঁদত মাঝে আঁই মুতি দি বলে ঘুরা থাইকতে হতা আরে। এ নানার লাই আঁত্তু মাইয়া নাই দে? তোত্তে মাইয়া থাইলে আঁই আঁর বাফরে লোয়ার কোর্ট, জজ court, high court, সুপ্রিম কোর্ট, চাইর বেক্কাত্তুন একবার, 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 একবার জামিন গরি গরি আনি, আনিয়েরে লোয়ার কোর্টর মধ্যে সাবমিশন দি। বেইল ইয়ান খালি জেলহানার গেইটত ফাটাই দিবি। এই সময়র মধ্যে তুই অবজেকশন দিয়েরে আঁর বাফর জেলত্তুন বাইর অন ইয়ান আটকাই দিবি। কারণ নান কি? বাজি, এডে তো আঁত্তু গরনর কিছু নাই। আঁত্তু না আঁর নানার লাই খুব হষ্ট লাগে, কিন্তু আইনর মানুষ আঁই, আইনর হামই তো গরা ফরিবো। তুই যেন আইনর মানুষ, আঁইও আইনর মানুষ নয় নে? তো তুঁই আইনর মানুষ, তোঁয়ার হাম তুঁই গরর, আঁর হাম আঁই গরির। একই মামলাত তুঁই তোঁয়ার বাফর ফক্কত লড়র, আঁই অফর ফক্কত লড়ির। তা আঁই কি চাইসিতি তোঁয়ার হাছে হারি যাইয়ুম বইরা? বারে, তোল্লাই বুলিয়েরে কি আঁর বাফ জেলহানাত সারা বছর ফুঁসিবো যে না, নাকি এডে তুই জেলহানাত মরিবো যে? আরে, ওই আর যদি অমো এডে ফুরাই যাগই, তইলে এডে বউত মানুষ মরি যারগই যে নালে। মরি যক না, কিন্তু আঁই তো আঁর মামলার মাঝে তোঁয়ার হাছে হারি যাই ন ফাইজ্জুম। আঁই তো তোঁয়াত্তু বারা দুর্বল উকিল নয় যে আঁই তোঁয়ার হাছে হারি যাই। এই গোলামর ফোয়া, এই গোলামর ফোয়া, তোরে আঁই রেপ কেজত দিয়ুম, তোরে আঁই মার্ডার কেজত দিয়ুম, তোরে আঁই তোর কিডন্যাপ কেজত দিয়ুম। মামু, তুঁই কিন্তু ব্যবহার হারাফ গরর। উগ্গা লয়ারর ব্যবহার এত নোংরা অইত ন ফারে। হ্যাঁ? তুঁই কি মনে গইজ্জো দে? তুঁই আঁর লাই মামলা গরিবা, আঁই অল সুইচুম, আঁই তোঁয়ার লাই ডবল মামলা গইজ্জুম, আঁই তোঁয়ারে ডাবল ধর্ষণর মামলা দিয়ুম, আঁই তোঁয়ারে খুনর মামলা দিয়ুম। করে তুই? আঁই। ঠিক আছে, তোরে আঁই চাই লইয়ুম। আঁইও চাই লইয়ুম। তোরে আঁই চাই লইয়ুম, গোলামর বাইচ্চা। আঁই তোঁয়ারে সারা জীবন জিয়লত ফাঁসাইয়ুম দরহার অইলে। এই, তোরে আঁর বাড়িত্তুন বাইর গরি দিয়ুম। হারে? তোরে। ইয়ান তোঁয়ার বাড়ি ন। ইয়ান আঁর নানার বাড়ি, এডে অদ্দক আঁর মার দিন্না সম্পত্তি আছে। তোর মার দিন্না সম্পত্তির হনো কিছু দিতাম নয়। তাই তুই আইনর মধ্যে লড়িয়েরে আঁর লয় যুদ্ধ গরি আইস। ঠিক আছে। হ্যাঁ। This is my challenge. I accept your challenge. ওকে। গোলামর ফোয়া, গোলামর ফোয়া। আঁই তোরে বড় গইল্লাম, হামাই ফরাই। আঁর টিঁয়া দি শেষ পর্যন্ত ওকালতি ফইল্লাম। তুই গোলামর ফোয়া, আঁর বাফরে জেলত মারিবি, তোরে আঁই চাই লইয়ুম। আল্লাহ, আঁর ঘরত নাকি দুই দুয়া উকিল থাকি আজি আঁই এত বছর ধরি জেলত ফুঁসি। কি লাভ অইলো, কি লাভ অইলো, কি লাভ অইলো? আঁর ঘরর মধ্যে দুই দুয়া উকিল। তারা আঁরে আইজো পর্যন্ত জামিন গরাইত ন ফারে। আঁর সারা জীবনর পরিশ্রম বৃথা। আঁই কি কারণে তারারে উকালতি ফরাইলাম? আজিয়ে তো আঁর জামিন অইবার কথা। আঁর ফোয়ায় হই গিয়ে, আজিয়ে আঁর 100% জামিন গরাইবো। আজিয়ে বউত দিনে আঁই বাড়ি ঘরে যাইয়ুম। বাড়ি ঘরে যাই গ্রামর হাওয়া বাতাস আঁর বুকুত লাগাইয়ুম। আঁর আজিয়ে ফরম শান্তির দিন, ফরম শান্তির দিন। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইস্যোস দে ফুত, আইস্যোস দে। ইয়া, আঁর জামিন অইয়্যে না? আব্বা, আজিয়া জামিন ন অইয়্যে আব্বা। হ্যাঁ? কিয়া ফুত? তুই না হইলি আজিয়া 100%, 100% জামিন অই যাইবো গই বুলি? 100% জামিন অই যাইবো। তোঁয়ার নাতি ইদ্রিস, আঁর ভাইনা ইদ্রিস, শেষ পর্যন্ত কি আরেক্কান অভিযোগ তোঁয়ার বিরুদ্ধে এই এটা সাবমিট গরি দিয়্যে। ও ফুত, কি অভিযোগ গইজ্জে দিতে? ইয়ান বলে, কোর্টে এক্কান মার্ডার কেসর মধ্যে তুঁই বলে ইতারার উয়ারে আছিলে। ইয়ান এক্কান মিছা, মিছা ইতে সাবমিট গরি দিয়্যে। আঁর নাতি, এইবারও আঁরে জেলত্তুন বাইরে তুলি ন দিল দি? হ, আব্বা। কেন গইত্তাম আব্বা? আব্বা, তবে তুঁই সাহস ন হারাইয়ো আব্বা। তুঁই আল্লাহরে ডাকো। আঁই আগামী মিছিলর মধ্যে আঁই যে হনো ভাবে ফারি, আঁই স্পেশাল অর্ডার গরিয়ারে অইলেও, তোঁয়ার তো অসুখ অইয়্যে হইয়ারে অইলেও, সিরিয়াস বেয়ারাম অইয়্যে হইয়ারে, মেডিকেল সার্টিফিকেট দিয়ারে অইলেও, আঁই তোঁয়ার জামিন গরানোর ব্যবস্থা গরাইয়ুম আব্বা। হত্তে গরর দে, আঁরে তোরা মিছা আশা ন দিস, মিছা আশা ন দিস। তোরা এনগরি গরি আঁরে, আঁর জীবনরে শেষ গরি ফেলাইয়্যোস। তোরারে কিল্লাই উকিলাতি ফরাই দি? তোরা যা, যা তোরা, তোরা যা, চোখর সামনেত্তুন যা। কেলা গাছর লগে ফাঁসি খাই মরি যাগই, মরি যাগই তোরা, যা। হারামজাদা। তোরা আঁর দুই দুয়া পর্যন্ত আঁর উকিল, তোরা আঁরে জেলত্তুন বাইর গরি ন ফারর। যা, যা, যাগই, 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 যাগই। ফাহিম। ফাহিম। ভাইনা, ও ভাইনা, তোর নানা জামিন অইয়ে না, হ্যাঁ? কদ্দুর অইছে দে? এই, কি অবস্থা? মামলাত হারি গিয়ে গই নে? আঁই জানতাম। তুই এইল্লা হারিয়েরে এক কিনারে যাইয়েরে ফাত ফাত বিড়ি টানিবা দে, আঁই খুব ভালা গরি জানতাম। আরে মামলাত হারজি দে ন, মাথাত চাপ ফইজ্জে দে। আইজা বেশি বেশি বুদ্ধি প্রয়োগ গরা ফইজ্জে। আহা। এন এন যুক্তি দিয়ে দে বুইজ্জো না? এক এক যুক্তি মাইনষে ফুনিলে হালর ফানি উজান যাইবো। আম গাছত হাট্টল ধরিবো। ছঅলে গরুর ছাবি আইবো। এন এন যুক্তি দিয়ে দে, আঁর যুক্তি ফুনি তো জজ সাব, জজ সাব বেহুঁশ। কি হঅ? তুঁয়ারে আঁই হইলাম দে, উগ্গা আঁশর আন্ডা হাই যাইবাল্লা। যেত্তে মাথার মধ্যে বেশি চাপ ফরিবি না, আঁই জানি। আর তো তুই মাঝে মাঝে তুই বেশি বুদ্ধির বড়াই যে লেডা থাকি কিন্তু মুডো হাইলাম, হাইলাম, আন্ডা হাইলাম। কিন্তু যাইবো চড়ুই ফাখির আন্ডা হাইয়ি দে। চড়ুই ফাখির আন্ডাত মনে হয় এত বড় কিচ্ছু নাই। এত্তর উগ্গা আন্ডা এডে কি গরিত আইবো? আচ্ছা। ইয়া কেন আন্ডার হতা ফরে হইছে না? ইয়া তোর নানা জামিন অইয়ে না? কি নানা জামিন অইতে? নানা জামিন অইতে বলে দেইক্কো না? আঁর মামি চাদ্দে, চাদ্দে আঁই মামলাত মাঝে হারি যাই। অসম্ভব, ও মামি। তোঁয়ারা হল্লান কেন, এ? আঁর জামাই হারি যাইবো, আঁরা সব সময় আইন লই চলি, আইন। আইন যিক্কা যায়, আঁর জামাই ইক্কা যাইবো, সৎ ফথত চলিবো। 2 বছর, আরো 2 বছর সাজা বাড়াই দিয়ে জজ সাবে। হনে, তুই গরাইয়স দে রে, আর ওর, তোর তো মায়া দয়া নাই। মামি, তুই গরাইয়স দে মানে? এ হইল্লা, তুই উকিলর বউ, এরে হইল্লা উল্টা হতা হই ন ফেলাইলে, ইয়া, হ্যাঁ? বউত খবরদার উল্টা মুল্টা হতা হইলে। ইবা কেল্লা গরেদ্দে, আইন যিক্কা গিয়ে, ইক্কা গিয়ে দাঁড়া। আইন, সাক্ষী, হাগজ, দলিল ফত্তর, যিন আছে, ইন বেগ্গিন আঁর মতো গরি আঁই সাবমিট গইজ্জি। জজ সাবে সুন্দর গরি চাই চিতি আরো 2 বছর বাড়াই দিয়ে সাজা। তুই এইল্লা সবসময় জিতি জিতি থাকিও কেন? যদি তুই হনোদিন হারো, চাইও। আঁর মামু আঁল্লাই আরো চ্যালেঞ্জ গরে। হদ্দে ইদ্রিসা, আঁই হদ্দে তোরে হারাইয়ুম দে হারাইয়ুম, আঁর বাফরে হদ্দে আঁই জেলত্তু মুক্ত গরি ছাইজ্জুম। আঁই তো নাবালক উকিল ন। হন্নত কি গরা ফরিবো, হন্নাত্তু ফেরা আছে ইন আঁই জানি। সাবালক উকিল অইস দে, তোর মামু হডে ইয়া? আঁর মামু হডে হন অইবো, মামলা হারি হনিক্কা নাহি স্ট্রোক গরি মরি গিয়ে। তারে হইলাম আঁই যেডে মামলা লই, তুঁই আঁর ধারে হাছে ন যাইবা। ইতে না, বড় হাবিল উকিলর নাম, আঁর লই ঠেলাঠেলি গরে গই, জীবনত ফারিবো আঁর লই? ন চিনে দে রে তুঁয়ারে, জীবনত ফারিবো আঁর জামাইর লই? আর বেশি মাতাস, ইয়া জামাই, তোর মামু অডে স্ট্রোক গরি মাথা টাথা ঘুরান দি ফরি থাইক্কে অনে, আঁই যাইয়ুম গই, আঁই অন টুয়াইতে যাইয়ুম, যাই, ফরি গিয়ে তো। এইল্লা বেডা ফলা বউ আঁই এই জিন্দাগিতে ন দেখি। চলো, তুঁয়ার তো প্রচুর শক্তি প্রয়োগ গইজ্জো তো, তুঁয়ারে আঁই কিছু পুষ্টিকর হানা হাবাই। চলো। তোর পুষ্টি আছে নাকি? হন্ডে গেল? ওইসো, ওইসো, ওইসো। আই, বাবা রে বাবা, ফুরা বাড়ি তুয়াইলাম। ফিছদি ফুর ফারদি ঘুরি আইলাম। রাস্তা ফেলাইয়েরে মনে মনে যিন ঠাইজ্জিয়ারে বই থাইক্কো দে। কি দে, মন এত হারাফ গরিবার হনো কিছু অইয়ে না? আজিও ন ফাইল্লাম। তে ইয়ানল্লা তো ভাঙ্গি ফরিবার কিছু তো ন দেখির আঁই। বেয়াগ্গিন অই গেল গই। বেয়াগ্গিন। বেইল বন্ডান সই গরিয়েরে আঁই কোর্টত ফাঠানোল্লা বুলি হতাবার্তা অই গিয়ে। ইয়ত্তুন জেলহানাত যাইবো। এই গোলামর ফুয়া, এই গোলামর ফুয়া যাইয়েরে আরেক্কানত গলাই দিয়ে। এন এক্কান মামলাত গলাই দিয়ে যে, যিয়ানর মইধ্যে কোর্টে বলে মার্ডার অইয়ে, এডে বলে উয়ার আছিল যে দুঁর দিয়ে আঁর বাপ। আয় হায়, ইন তো বউত ঝামেলার হতা। এহন তুঁই কেন গরো দে? তুঁই উকিল ন না, বড় উকিল ন না? আঁই গেইলাম, আঁর বাফে হদ্দে, তোরা দুইজন একে একে দুয়া উকিল। হুনো, কি কইতাম, তোঁয়ারে আর হই ন ফারি। তোঁয়ারে। তবে আঁই ইতারে চাইলিয়ুম। হ্যাঁ। ইতারে আঁই চাইলিয়ুম। চাইলন ফরিবো। ইতারে মামলার মইধ্যে আঁই ফাঁসাই দিয়ুম দে। ইতে যাতে 52 সপ্তাত, 52 সপ্তাত যেন বেইল ন ফা। গোডা বার অ্যাসোসিয়েশন যদি ইতার অনলাইন লড়ে। কুল, কুল, আঁই উগ্গা হতা হই। ইতে বেইল ফাইতো না। ও মা, আর উগ্গা হতা ন না, ভাইনা ন না, তুঁই এত কঠিন কেন অইবা? ইয়ান আর ন হঅ, কিয়র বাইরে? হ্যাঁ? কিয়র বাইরে? কিয়র বাইরে? আঁর বাবার উদ্দিন, আঁর বাপ, আঁর বাবাত্তুন বড় নাকি দে? না, ইয়ান তো বুঝিলাম, ইতির ফুয়া তো হারাফ ন। মেইন হতা অইলদে ঘরর মধ্যে কুট্টি উগ্গা আইন্নো দে, ইতির বউ, ইতির বউ, ইতিরে হানর কাছে ফুসুর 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 গরি বুদ্ধি দিবো। ও মা, তুঁই ন জানো, তোঁয়ারা যাইবার ফরদি আঁরে ছিরি ফেলা, আঁরে আইনর ধারা দেহাই দে, রাতিয়া ফাল্লা জামাইত্তুন ধারা ইন শিকে নি, দিনর বেলায় আঁই যিয়ান গরি না, তুই ধারা, ধারা দেহাই দে। আঁরে হদ্দে অবজেকশন, অবজেকশন, ইবা অইতো ন, ও মানে বেশি দুঃখত আছি, হুনো। তোঁয়াত্তুন আসলে শক্ত অন ফরিবো। শক্ত ন অন ফর্যন্ত তুঁই ইবা কিছু গরিত ফাইত্তা ন। কঠিন অন ফরিবো। আঁই কেন গইত্তাম চাই হঅ তো? কঠিন অই যাও। আঁই তো অসহায় অই গেই। ইতার হাছে আঁই অসহায় অই গেই গই। কঠিন। এবার আঁই কঠিন অইয়ুম। এন কঠিন অইয়ুম। প্রয়োজনে ইতারে ন শুধু। ওই? ইতার বউঅরেও। ইতার বউঅরেও ফরকিয়ার মামলা এক্কানত লাগাই দিয়ুম। দুনোজন জেল হাডক গই। দুনোজন। এই ফাঁকে আঁর বাফরে আনি আঁর ঘরর মধ্যে। হুনো। আঁর এক্কানা শান্তি। আর ওরে আনিবার ফরদি ফরদি আবার আঁরা ইতারে জামিন গরি ফেলাইয়ুম। ভালা বুদ্ধি, চলো। ইয়ান ন হইয়ো। হ্যাঁ? ইয়ান ন হইয়ো। ইতারারে এক্কানাও ছাড় দিতাম ন। আচ্ছা, মাথা ঠান্ডা গরি ঘরত চলো, খানা দানা হাও, তারপরে ফানি খিলি হাই, তারপর দেহা যাইবো কি গরন যা, বুইজ্জো না? আইয়ো, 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 মন হারাফ ন গইজ্জো, তোঁয়ার মন হারাফ থাইলে তো ভালা লাগে না। আচ্ছা, তুঁই চাইলে আঁরে উকিল বানাইত ফাইত্তা তো। আঁরে যদি তুঁই উকিল বানাই ফেলাইতা, তাইলে আঁরাত্তুন ডবল ডবল টিয়া ইনকাম অইতো, ন বুঝো? উকিল কি মাতুল্লো বাইজ্জা বাইজ্জা বানা বুলি মনে গইজ্জন নাকি? হ্যাঁ? উকিলাতি গইত্তো গেলে লেহাফরা গরা ফরে। তুঁই লেহাফরা হদ্দুর গইজ্জো? লেহাফরা কেন লাভ দে? আঁই সারা জীবন তোঁয়ার লই 100 বছর সংসার গরি দে। এত বছর আঁই অর্ধেক উকিল অই যাইতাম গই। তোঁয়ার তো আসলে হনো আগ্রহ নাই। তোর তো জেলাস অদে আঁই উকিল টুকিল অইয়ুম বুলি। আরে বাবারে, জেলাস অদে ন। জেলাস এক্কানল্লাইও দেরি। এহন তুঁই যদি উকিল অ, তুঁইও যাইবা গই কোর্টত, আঁইও যাইয়ুম গই কোর্টত, ঘর বাড়ির কি অবস্থা অইবো? আরো ভালা অইবো দেরি। আসসালামু আলাইকুম। ইন্দি বইয়ন, আর যাবার দেখা দেখি ইন্দি বইয়ন। কি? না, আসলে আঁই আইস্যি দে বিপদত ফরিয়েনে। বিপদত ফরি তো আঁরার হাছে মানুষ আইয়ে। সুখত থাকিলে আরে কিল্লাই আইবা, সমস্ত বিপদ উদ্ধার গরি দিবো হন। ইবা অইলদে আঁর জামাই। ও, উকিল সাব, আঁর জামাইয়রে এক্কানা ছুড়াই দঅ না বাজি। আজিয়া হত দিন, হত দিন জেলর মধ্যে ফরি রইয়ে দে। আচ্ছা, তোঁয়ার জামাইর নাম কি নাম আছিল দে? আঁর জামাইর নাম মনির হোসেন। মনির হোসেন। আচ্ছা, তোঁয়ার জামাই কি আজিয়াত্তুন 5 বছর আগে একবার জেলত আছিল না? আছিল। আসলে আঁর জামাই হনো কুন খারাপি গইজ্জে দে ন, হনো হারাপ দে ন। না, না, কুন হারাপি গইজ্জিল দে ন। ঘটনা অইলদে, ইবার জামাইয়ে 5-7 বছর আগদ্দি পতিতালয়ত যাইয়েরে একবার ধরা হায়। তো এডে এলাকাবাসীয়ে বাইজ্জাই ধইজ্জাই জেলত ফাটাই দিল। ফাটাই দেওয়ানোর ফরে বউত দিন ফরে আবার আঁই নিজেই জামিন গরি আনিলাম। এহন আবার কি মামলা? এহন ইতারা ওই রাজনীতির মামলা দি ঢুকাই দিয়ে দে। আচ্ছা, তোঁয়ার জামাই কি রাজনীতি গরে না? রাজনীতি ন গরে। আঁর জামাইরে মিছা মামলাত ফাঁসাই দিয়ে দে। আহ, বেচারি, হদ্দে তো জামাইল্লা। জামাই দূরে থাকিলে হইল্লা হষ্ট নাই জানি। তো উকিল টুকিল ন ধরো? উকিল ধইজ্জিলাম হয় উগ্গো, কিন্তু হনো উকিলে জামিন গরাই ন ফারে রে। আহা, কঠিন মামলা ইন। হনো উকিলে কেনগরি জামিন গরাইবো? জামিন গরা ফইলে তো আঁর জামাই, আঁর জামাইরে এইল্লা তুরি মারি, তুরি তুরি ছাড়ি ফেলাইতে এইল্লা মামলা ইন। কিন্তু এইসব 420 মাইনষর মামলা তো আঁত্তু লইতো মনে ন হর। আহা, এন্ন গইজ্জো, বেচারি অসহায় মানুষ, অভাবী তো, ন বুঝর কা? জামাইও ন থাকিলে হাইবো হত্তু, লইবো হত্তু, যাইবো হডে? আচ্ছা, ফুনো, মামলার নথিপত্র বেগ্গিন আছে না? বেগ্গুন আছে। বেগ্গিন থাইলে এক হাম গইজ্জো, তুঁই আঁর চেম্বারত যাইয়ো, মামলার নথিপত্র ইন বেগ্গিন লইয়েরে আঁর চেম্বারত যাইয়ো। আচ্ছা। যাইয়েরে আঁই চাইয়ুম মামলার হাগজপত্র, আর যদি ঠিক থাকে, তোঁয়ার জামাইরে আঁসা আঁসা মিছা মামলাত ফাঁসাই দিয়ে, তইলে তুঁই 100% নিশ্চিত থাইত ফারিবা। সত্যর তো জয় অইবোই। 100% নিশ্চিত থাইত ফারিবা যে তোঁয়ার জামাইরে আঁই যাই এনে জামিনে বাইর গরাইয়ুম। তবে বাজি ফিস এক্কা বেশি যাইবো। এই বিভিন্ন জাগাত যাইয়েরে ইনভেস্টিগেশন গরা ফরিবো। আর সহকারী অক্কল আছে, আর কর্মচারী অক্কল আছে, অ্যাসিস্ট্যান্ট আছে, ইতারার বউত হরচ আছে। আঁই মাঝে মধ্যে আঁর বউরেও ইনভেস্টিগেশন গইত্তে ফাটাই। ও, ও, ফাটাই। ও বাজি, টিয়া ফইসা তো এন বউত বেশি নাই। হরচ গরাত আছি, হরচ গরাত আছি, কিন্তু আঁর জামাইরে ঘরত আনি ন ফারি। আচ্ছা, রাখো, হান্দি লাভ নাই, টিয়া ফইসা আইন্নো না? টিয়া আইনলে আঁরে 20,000 টিয়া দিজো, আঁই আস্তে আস্তে হাজ শুরু গরি দিই। ওয়া, 20,000 টিয়া তো ন আনি, 10,000 গো টিয়া আইনলো না। ওয়া, তুই কি অস্তা উকিল মনে গইজ্জো না? আঁর জামাইর বংশ টিয়া উকিল দে রে, আঁর মতো উকিলর অভাব নাই। যত ভালা ভালা উকিল আছে, ইন বেগ্গিন, উন আঁর মতো। দিয়ুম, দিয়ুম, ও বাজি দিয়ুম। আচ্ছা। আঁর জামাইরে এক্কানা ছুড়াই দঅ না। আচ্ছা, টিয়া ফইসা বেগ্গুন দিও না এক্কেবারে। বাজি বেগ্গুন না, এডে 10,000 গো টিয়া আছে। তইলে ঠিক আছে, তুঁই যঅ নি? 100% নিশ্চিত থাইবা, মামলা যেহেতু আঁর আতত আইস্যে, অবশ্যই, অবশ্যই তোঁয়ার জামাই জামিন অইবো। আঁই যেনে ফারি এনে জামিন গরাইয়ুম। ঠিক আছে, তুঁই নিশ্চিত থাকো, ন হাইন্দো, আর বাকি টিয়া যুন আছে জোগাড় গরো, আর গিন আঁই চাইর। আচ্ছা। যন। চিন্তা গরি দেই। বেড়িয়াইন জামাই ছাড়া কেনগরি দুনিয়াত বসবাস গরে। আঁই তো দোয়ানত যাইতেও জামাই লাগে, ইক্কা চাইতেও জামাই লাগে, ইক্কা চাইতেও জামাই লাগে। আচ্ছা, শুক্রিয়া, তুই যে 1500 টিঁয়া রাখিয়েরে আরগুন তোঁয়ারে দিই আঁই, উনলে আঁর তো হরচত লাইবো, বুইজ্জো না? ইতিনি বেশি কম লাগিল অনরে। টিঁয়াগিন আরো দন দে এতল্লাই। উফ, টিঁয়া ফাইলে ফাইক পশু ফইজ্জন্ত খুশি অই যাগই। যও, আঁডো। এই রোজার মধ্যে আঁরে, এই ঈদর মধ্যে আঁরে সবচেয়ে দামি শাড়ি। না, হদিন না গিয়া উগ্গা আন্নি দে বিগিনি ইবা ফরাই চাইয়ুম তহন তোঁয়ারে। টেনশন আর ন ফারির। সাউন্ড আউট গরি। কিল্লাই তোঁয়ার এত টেনশন কিল্লাই, স্যার, হঅ তো? কার টেনশন ন অইবো? কিল্লাই? কালুয়া ডেট। তারফর আঁর বাফ এদিন যা হতা হইয়্যে আঁরে, স্বাভাবিক উগ্গা মানুষ জেলহানাত মরি যাইবো গই নে। ফাইল্লে দেহর দে, ফাইল্লে দেহর দে আবার খালি আরেক্কান দি দিবো। আঁই ইতারে মারি মোটামুটি। মাথা ঠান্ডা গরো, মাথা ঠান্ডা গরি যিয়ান গরিত ফারিবা, ইয়ান মাথা গরম গরি গরি। না, আঁই বারর মইধ্যে খালিয়া জানাই, বারর মইধ্যে আঁই বার অ্যাসোসিয়েশনরে জানাই দে, এই সমস্যা গরের। কৌশল ইতির বউরে গলাই দেওয়ার চিন্তা গরিবা, বুইজ্জো না? ইতির বউ না, গইজ্জুম তো আঁই। গরম সে উপায় নাই। ওবা। এ, নাই, কই যা? কি? হডে গেলা যে? ইদ্রিস উকিলর আঁডে গেলাম দে। এডে কিল্লাই? আঁর জামাই আজিয়া বউত দিন ধরি জেলত। বউত উকিল ধইজ্যি, কিন্তু হনো উকিলে ছুড়াই ন ফার। মাইনষত্তুন উইন্নি দি ইদ্রিস উকিলে বলে বেক মামলাত জিতে। হ্যাঁ, হতাল্লাই আইস্যি দি বউত আশা গরি। ইদ্রিস চাওয়া, ইতে উগ্গা টাউট উকিল, ইতে উগ্গা চিটিং বাটপার উকিল। ইতে জিতে যে, ইতে তো হনো উগ্গা ক্লায়েন্টত্তুন টিঁয়া লইয়ারে কোর্টত হাজির ন অইতে। খালি টিঁয়া লইবো, আতে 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 টিঁয়া লইবো। বাড়ির উদ্দি আইয়ারে মাইনষে টিঁয়াল্লাই বুলি আইয়ারে ইদ্রিস উকিলরে তোয়া দে না। এডে আঁই আছি বুলিয়ারে আঁর বাড়িত ইতে আশ্রয় দিয়্যে। নইলে বাড়ি উদ্দা মাইনষে জ্বালাই দিতো। কি হঅ? টিঁয়া ফইসা এহনো দিয়্যো না? টিঁয়া দি, 10,000 টিঁয়া দি, ও বাজি। ও বাজি রে বাজি, টিঁয়া ফইসা দিয়ারে আইয়্যো যে না। যঅ, ইতাত্তুন যাইয়ারে টিঁয়া ফেরত আনিবা। তোঁয়ার জামাইরে আঁই হালিয়া বেইল গরি দিম। এক টিঁয়াও লাইগতো ন। কি হঅর? অনে? অনে, আঁই সোনা মিয়া উকিল। টিঁয়া দি ফেলাই আবার লই আইস্তাম। ও মা, আবার তো দি ফেলাই আবার হালিয়া আঁর হাছে, আঁর ইতাল্লাই বুলি সাল্লি দিতে আইবা যে না, অনে? যঅ, যাইয়া। কারণ তই তো ন। হ্যাঁ? হঅ তো, হঅ তো। দূর বাজি, তোঁয়ারে সোজাসুজি হঅদে, তুঁই হতাগুন ন বুঝো। আঁই অইলাম দে ইবার মামি, ইবা অইলদে মামা, ইবা অইলদে বড় উকিল। তুঁই আঁরার হতা তো বিশ্বাস গরিবা। এই চঅ, তোঁয়ার এই মামা ইবা উকিল ন না, তো বড় উকিল। হ্যাঁ, ইতিল্লা বুলি জাগায় জাগায় জামিনদার অন ফরে। ওই মাইনষত্তুন, বিভিন্ন মক্কেলত্তুন টিঁয়া লই লই, তারফর কেন গরে? আঁর মক্কেলগিনরে হনো তো আল্লাহ আসামি জামিন গরি দেন তো দূরের হতা, দেহা উদ্দো ন গরে। ইতে তারফরে ভুয়া উকিল, অ্যাডভোকেট লাগাইয়্যে দে, হনো উকিল ন, ইতে আঁর টন্নি আছিল, হঠাৎ গরি আর ইতে হঅদে মো আঁই কেনগরি চইল্লুম। তার বউরেও আঁই চালাই দি, যে টন্নি উকিলর টন্নি লেইখতো দে, ডেট লেইখতো দে। তো মানুষে হয় দে ইতার নামে সুনাম গরে দে। আরে মানুষে ন হয় তো, এডে হঅরতে দালাল। ইতার দালাল, ইতে চারিদিকে ফিট গরি রাইখ্যে কোর্টর মইধ্যে। এই খালি ইতার হতা হইবো, ও টিঁয়া লই লই ইতারারে দে। একদিন টিকা বেতন দে দে, আর বিশেষ গরি ইউন অইয়্যে দইন চট্টগ্রামর মানুষ। এডেত্তুন আনিয়ারে ইতে ইউনরে ফিট গরি রাইখ্যে দে। হনো বাজি, তোঁয়ারে দেইখতে দেইখতে বউত অসহায় মনে অয়, বুঝছো না? আর ন হাইন্দো, ন হাইন্দো। এইল্লা অসহায় মানুষর টিঁয়া হাই ফেলাইলে আঁরাত্তু তো হারাফ লাগিবো। আঁরাত্তু তো বাজি জোয়াব দেওন ফরিবো। এরকম দিন রাইত, এরকম তোঁয়ার মতো হাঁদইন্যা মাইয়াফুয়া ফইত্য দিন দেখির ইতার হাছে আইয়্যে লাইন দে। বাজি এক্কানা যঅ, যাইয়া টিঁয়া লই। উকিল সাব। দেইখো না, দেইখো না। ন হাইন্দো, ন হাইন্দো বা। এরকম হাঁদনি ফইত্য দিন আঁর এডে দেখি যে, তার হাছে বেক মাইয়াফুয়া অক্কল আইয়্যে হাঁদন। যঅ। যা। ইদ্রিস উকিল? এই ইদ্রিস উকিল। এ, হল্লা? আয়। কি রে বা, তুঁই ন যও গো? ও বাজি, আঁই তো মনে গইজ্যি দে তুঁই বউত ভালা মানুষ ও বাজি। তে হন্দি ফুকারা নাকি? চেয়ারা দেহি মনে গইজ্যি দে মাসুম চেয়ারা। কিন্তু না, হ্যাঁ, ভালা মানুষর মুখোশ ফরি এনে ঘুরো দে ন বাজি। আঁরা অইদে গরিব মানুষ, হ্যাঁ, আঁরাত্তুন ভুলাই ভালাই এনে টিঁয়াগিন লই এনে, তারফরে তোঁয়ারা টাউটবাজি গরো দে। হেই! ফালতু, ফালতু মাইয়াফুয়া। এক্কান আগে আঁর আতত ফোঁয়া ধরিয়েরে হইলো দে, আঁর জামাইর মামলাগান ল, মামলাগান ল। টাউট হদ্দে হারে? ভাইগ্য ভালা আঁই আইনর মানুষ, আঁর নইলে এক্কু সোয়ারে দাঁত 32 বেগ্গুন ফালাই দিতাম। ইদ্রিস উকিলর বিষয় লইয়েরে যাত্তু ফুছা গরিবো, তেও হবো দে ভালা মানুষ ইবা। আইজ ফইয্যন্ত আঁর জামাই হনিক্যারে ঠকাইয়েরে এক টিঁয়া ন হাই। আইজ ফইয্যন্ত এই ফিথিবিত কেউ হই ন ফারিবো দে ইদ্রিস উকিলে হনিক্যারে ঠকাইয়ে বা ইদ্রিস উকিলে টিঁয়া লইয়েরে জামিন ন গরায় আসামি। কেনে হইবো? চাইরো মিক্কা দালাল বোয়াই বোয়াই রাইক্যে, দালাল অক্কল যেত্তে মানুষ যায়, ইতারা সুন্দর গরি গরি ইদ্দিস উকিলর নামে একবারে সুনাম গরে। এ হতার লাই এরি। এই মাইয়াফুয়া, এই। এলে চুড়ি বাইজ্জে দে বিয়াদব বেডি না। খুব গম অইয়ে তোর বেডা জেলত গিয়ে, খুব গম অইয়ে ওডি। এই বেডি, বড় বড় হতা ন হইস, হ্যাঁ? মানুষর হোয়াল সম্পর্কে ন জানস। আজিয়া আল্লাহ যুদি চায়, আজিয়া ফকির, হালিয়া ফইসাওয়ালা। ঝাড়াগান ল চাই, বেডিবার বাইত যাই। আঁর বউর মুখে মুখে হতা হতা ঝাড়াগান ল আগে। তুই উকিল মানুষ, গরম। ও বাজি, এত কিছু ন বুঝি আঁর টিয়াগিন আঁরে দি ফেলো। টিয়াউন দে চাই, টিয়াউন দে। বেশি এনে, বেশি, বেশি এনে, আদাইলে, আদাইলে। এই, আল্লাহ বিচার গরিবো তোরার। তোরার বিচার যুদি আল্লাহ ন গরে, আর কেউ গইত্তো নু। ও বাজি, এনে তো চোরর চোর। তার ভিতরে আরো মাইনষরে তোরা অপমান গরস। আঁরার টিয়া লই তোরা কুটিপতি দেহার দে না। বিয়াদব কুত্তুন। এইলে আসলে তো ইবা ভালা হতা হইয়ে, সুনামি উকিলে। যা, যা। ল। এই বেডা, গাত আত দি চা শুনো, গাত আত দি চা। তোর উকিলগিরি আঁই ছুড়াই ফেলাইয়ুম। হ্যাঁ? দে, দে, তোর উকিলগিরি আঁই একবারে ছুড়াই ফেলাইয়ুম। তুই হইল্লা উকিল, আঁই চাই লইয়ুম অডো। বিয়াদব। টিয়া 500 টিয়া ফারা গিয়ে, ধর, উন্দি তুই ফান হাইত পারিবা। কি সমস্যা? ফালতু মাইয়াফুয়া। আচ্ছা, বেডিবা যাই মত্তর এনে চুগর ফলকে ফল্টি লইলে তো সমস্যা কি? তুই এনে এনে উকিল অইয়ো দে। তোঁয়ার মাথাত হনো বুদ্ধি নাই। সমস্যা কি তুই ন জানো? তোঁয়ার মামি, তোঁয়ার মামি তো তোঁয়ার মৌ নাকি উস্কাই দিয়ে হনো জানো ফথত। নিশ্চয়, ঠিক কথা হইয়ো। হালার ফুয়া রাজিয়া ভাই, ইতে তো আঁর মৌ। ইয়ান আঁই ক্লিয়ার বুলি কি গই এহন তো। হনে, তুই তো মোরে আদর দেহ, হ্যাঁ? চুগুল ডাইরে হতা হইবা আজিয়া। এ, ফুনো, বেশি। এহন মনে গর এক্কান অশান্তি বাধিবো দে। এই মাত্র শুরু গইল্লাম দে না। আঁর খেলা, সোনা মিয়ার খেলা দে ইবা দে। আঁরত্তুন বেশি ভালা লাগে দে জানো না, ইতের বউর বিশ্বাস হমিবো। মারো, মারো, মা, তুই তো ন থাকো। ঘরর মধ্যে আল্লাহ যে শুরু না, সিসি ক্যামেরার মধ্যে। কলমা ফর। হ্যাঁ? ও মারে, ও মারে। কলমা ফরি ফেলা, তুই আজিয়া আঁর আতে শহীদ অবি। হ্যাঁ? ওরা, তোর আতে শহীদ অইয়ুম দে না, তুই আঁর আতে মরিবি দে। কুত্তার ডইল্যা মরিবি দে। আঁই ন মইজ্জুম। তুই মরিবি দে, তুই আঁর ক্লায়েন্টরে আঁর বিরুদ্ধে উস্কাই দিয়েরে, আঁর লোয়া মামলা, আঁই লইয়া টিয়া, তুই আঁর ক্লায়েন্টর আতত আঁরে বেইজ্জত গরাইয়েরে আবার টিয়া ফেরত লইয়স, তোর এত বড় সাহস হত্তে লইতে? সোনা মিয়ার খেলা মাত্র শুরু অইল দে না। খেলা দেখিবি যে একখানর পর একখান, একখান। এই চেয়া, ইদ্দিরি চেয়া। আঁই সোনা মিয়া তোরে কি দিম জানস না? কোর্ট বিল্ডিংঅত্তুন তোরে আঁই মাইত্তে মাইত্তে জোতার মালা গলাত দিয়াই এত্তুন একদম লাল ফারুল দিমু। আরে। তোরে। আহা, স্বপ্ন দেখি ফারিবি যে স্বপ্ন, এই স্বপ্ন বাস্তবায়ন গরি ন ফারিবি। আঁই তোরে কুত্তা মারে দে দেইখ্যুম না? ফল কুত্তা মারে দে। ফল কুত্তা মারে মার, দুঁরাই দুঁরাই বাইজ্জিম। ফুরা টাউন আগাগুড়া দুঁরাই দুঁরাই বাইজ্জিম দে। যতক্ষণ আজ্জু ন ফুরায় অতক্ষণ বাইজ্জিম। সময় লই বাইজ্জিম আঁই তোরে। ওই, ই হারে হদ্দে? ই হারে হদ্দে? আরে, জি। ও বারো যা, তোর অ্যাডভোকেটশিপ গিয়ে গই। তোর টাই হালা হত্তা ছিঁড়ি ফেলাই দিবো হালিয়া। হালিয়া কোর্ট বিল্ডিংঅত উঠিস, ইন বেগগিন ফেলাই দিবো। তোরে আঁই এত্তুন জোতার মালা ফরাই, মাইনষর দিয়ে ফাত্তর মাইত্তে মাইত্তে ফাত্তর লালদির হারর মধ্যে। গালবাজি। দেয়াল হাত গলাই দিম দে। গালবাজি বউত গইজ্জে। তুই গালবাজি ইনরে ডরর দে। ইতে কোর্টত যাইলে মাইনষে ছি ছি গরে দে। হদ্দে টাউট, বাটপার। হনো কিয়া হনো এক্কান মামলা লই। চল চুরর মামলা ফইজ্জন্ত ন ফায়। ন দেহর ঘরত বই থাই দে। ঘরত বই থাই, বেডির আত চিবের, ঠেং চিবের। আঁই তো ন গরি। আঁই তো বিভিন্ন বড় বড় মামলা লই, এমপি মন্ত্রী অক্কলর মামলা লইয়েরে লড়ি। আর তে কেন ন দেহর রং চা হাইবল্লা টিয়া নাই। এ বলে বড় উকিল, এ বড় উকিল। এ হতাল্লাই মোর ঘরর মধ্যে বউর উদ্দ, মোর ঘরত হনোদিন 5 টিয়ার বাজার গইজ্জে দে না তে, 5 টিয়ার বাজার, তে দিন মাইনষত্তুন টাউট টিয়া গরি ল, ওই দালাল হত্যা সৃষ্টি গরি রাইখ্যে। ওই দইন চট্টগ্রামত্তুন মানুষ কটা আনি জাগায় জাগায় ফিট গরি রাইখ্যে। এই উনার টিয়া উন দে। উন দালাল ন, উন দালাল ন তো। উন ফত্যেকলরে আঁই জামিন গরাই দে। উইন অইলদে আঁর ভালা হামর ফসল। ইতারা নিজত্তুন সাক্ষী দে দে, আঁই যে ভালা উকিল ইয়ান। ওডা, তুই সাবমিশন দিত জানস না? সাবমিশন তো দিত ন জানস। অক্কল সময় মধ্যে আঁর ওয়ার তাই তাই ডায়েরি উগ্গার মধ্যে। ওডা আবাই নে, এই 1.5 লাখ, 13-4, 13-4। আচ্ছা। ওডা লেখ 16-5, 16-5। ওডা সারা জীবন লেইখ্যে দে 8-1.5। তুই তো লেখিত ন জানস ভালা গরি। দুইয়র উঅরে এক লেখি ফেলস, চুগত জুতি নাই তোত্তু। উকিলাতি অইলদে লেখার উঅরদি, যুক্তি তর্কর উঅরদি, তোত্তু তো এই জ্ঞান নাই। আঁত্তুন আঁর এক সাগরর জ্ঞানর মইধ্যে তুই তো এড্ডুক এড্ডুক গিলিয়েরে ফানি হাই চা। ওডা সাগর, সোনা মিয়া সাগরর মইধ্যে তুই আসুরাই আসুরস। তুই আবার সাগর হর দে না, সোনা মিয়া সাগরর মইধ্যে তুই দে আসুরস। আচ্ছা, আঁর মামুর সাগর হন্নান? সাগর হন্নান ইয়ান রে? এই, ইয়ান ন, ইয়ানর সামনে দে যে ইল্লা হর, ইয়ান গোডা সাগর নয় না? তুই তো বেডা পুঁটি মাছ, পুটিস পুটিস গরে। ইয়া আরুগ্গা জুটাইয়স। লগদি, ইয়া আঁই আনি দিলাম বুলি জুইট্টে। ওমা, হিবে দে জানু উকালতি অ গিয়ে উকিল। ও মামু, অনরা মোবাইলে গরন দিন গরন, আবার আঁর ভিতরে বাধা ন দিয়ন। খবরদার, আঁর বউর লই বাজিবল্লা চেষ্টা ন গরিস আমু। আঁর বউর লই বাজিবি তো, আঁর বউয়ে এক ঠেং ধরিয়েরে আর এক ঠেং আর হাত গরি ছিঁড়ি ফেলাইয়ুম দে। এই গোলামর ফুয়া, এই গোলামর ফুয়া, এই তোরা দুনুয়ারে দিয়ুম মার্ডার কেজত, তোরে মার্ডার কেজত দিয়ুম, তোরে রেপ কেজত দিয়ুম। না, তোরে রেপ কেজত দিয়ুম, তোরে মার্ডার কেজত দিয়ুম। আর আঁই ইবারে দিয়ুম দে ধর্ষণ মামলা। আর তোরে দিয়ুম দে কুত্তা মারা মামলা। এন ভাবে দিয়ুম দে, জীবনে তার তো আর বাইরে ন ফারি। ওডুয়া, ইয়ে তো উঠি গেলি গই। কুত্তা মারা মামলার মইধ্যে কি? কুত্তা এহন মারি ফেলানর লাই বুলি আর মিছে মিউনিসিপ্যালিটিয়ে প্রজেক্ট দিয়ে দে। আঁই যদি কুত্তা মারার দে, সরকার আঁরারে পুরস্কার দি বাইর গরি দিবো। অত তো হনো আইডিয়াই নাই। পশু হত্যা মামলা বুঝস না তুই? এই হদারাত আছি বুঝস না তুই? ভালা গরি আইনর বই ফড়িস। তারপর আঁর লই আইনি লড়াই। তুই সিটি কর্পোরেশনর অ্যাক্ট ন জানস তো। তুই সে জানস না, অমাইনষর না, আর টানিকে লই যর গই। ইয়া, হালিয়া দিন গান, হালিয়া দিন গান। আজ ঠান্ডা অই থাকো, হালিয়া আবার যাবি না, ডেট আছে তো না। এক্কানা আল্লাহর রাস্তে তুই এক্কানা ঠান্ডা অ না। হালিয়া দিন গান এক্কানা ঠান্ডা অ যাবে, ফরবা তোঁয়ারে লই কক্সবাজার যাইয়ুম। আইয়ো, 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 মাথা ঠান্ডা গরো। আরে। আঁর যৌবনর রে, আঁর ফইরুর ফানি ইন তো ফুয়াই গেইয়ে গই, আমারে। আল্লাহ, ও মা, আঁর গাছর আম, সুন্দর বইলাইছি, এই বছর কইলজা ফুরাই খাইয়ুম দে, এই বছর কইলজা ফুরাই খাইয়ুম আঁই। আমারে মা, এডে আবার সারা সারা বাঁশ কা উইট্টে, আঁর এত্তর বাঁশ ইন হডে গেল, আরে মা। বউরে কইলাম দে, আর মারা আঁই আঁডি ন ফারি। ও মারে মা, ও মারে মা, হডে যাই ও মা। বুক ভরি নিয়েশ লইর আঁই। বুক ভরি নিয়েশ লইর আঁই। অতলা, যাই গই, তোর আল্লাহরে ডাকো। নামাজ পড়ে তারা রিয়া করো। যাতে আঁর আব্বারে আজিয়া জামিন গরাইয়ারে আঁই ঘরত ঢুই আইত ফারি। ও, মাথাও ঠান্ডা রাখি। মাথা ঠান্ডা। ঠান্ডা রাখিবা। বুঝছো না, মাথাও ঠান্ডা। তো গোলামর ফুয়ারে এক্কানা চোগে চোগে রাখিও। ও মা। আঁই যাই। আব্বা! আব্বা, আব্বা। আব্বা, আসসালামু আলাইকুম। ও, সালামর গুষ্টি দিলে। হন আব্বা, আর তো হনো ফুয়া নাই। আব্বা, আঁই কোর্টত যাইতে আজিয়া যে হনো প্রকারে অনরে বেইল গরিয়েরে আঁই ঘরত লই আইজ্জুম। তুই হত্তে যাবি? আঁই আইস্যুম, আঁই তোল্লাই বই রইতাম। আঁই মস্ত ভুল গইজ্জি। তোরে জনম দি আঁই মস্ত ভুল গইজ্জি। না, না, আঁই চেষ্টার হনো ত্রুটি ন গরি। ওই গোলামর ফুয়া, ওই তোঁয়ার নাতি, এই গোলামর ফুয়া ইদ্রিচ্ছার হারনে আঁর বাড়ি ঘাটে ঘাটে বাধা ফরি গেছে এই গোলামর ফুয়া। ও মারে, হনো না, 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 কি অই? দেখো না, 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 তোঁয়ার তো কেনগরি পেট পুইজ্জে কইত ফারো না। বেশিরভাগ মনত অইতো কি কইত ফারো না। তুঁই আঁরে রঞ্জিতা দোয়ানত লই যাইয়েরে, ওই যে সমুচা হাবাইতা, মিহিদানা হাবাইতা, বেশি মনত পইত্তো দে না। আরে, হতবার, হতবার জিয়লর গেইটত যাইয়েরে ফেরত আগি গই। জিয়লর গেইট বলে বন্ধ গরি দিয়ে, এতল্লাই না তোঁয়ারে আঁই একবারও চাই ন ফারি দে। তালা মারা থাকে দে। পয়লা গরি পেট পুইজ্জে না না। তুঁই আঁরে হাঁদরলে মেলা লই যাইতা দে, ই বেশি মিস গইজ্জি দে না না। তোঁয়ার চিন্তায় চিন্তায়, তোঁয়ার চিন্তায় চিন্তায় আঁই আঁর বউরে সময় দিত ন ফারি। আঁই নিজে ফুয়াই গিয়ি গই, তোঁয়ার চিন্তায় চিন্তায় আঁর বউ ফুয়াই গিয়ে গই। বউত, বউত গইয়ম আছে, কলা আছে, তারপরে ইন বেগ্গিন ন হাই আঁই তোঁয়াল্লাই রাজি দি, তুঁই জিয়লত্তুন বাইরে এলে হাবাইবল্লাই। ইতে কেনগরি চাই থাইক্কে চঅ না, আঁই তোঁয়ারে ভালোবাসি দি, ইতে টোটালি দেই ন ফারে। ওরে গোলামর ফুয়া, তুই হদে হদে, হদে হদে আঁর বাবারে জেলত্তুন বাইর গরি ন দিত না নে? হাই, ও আব্বা, লোয়ার কোর্ট, জজ court, high court, supreme court, চারি বাইক্কাতে তোঁয়ারে বেল গরাই। আঁই আনিয়ারে যেই কোর্টে সাবমিট গরি, ইতে অবজেকশন এক্কান দি রাখে। আঁই আর জেলহানার মধ্যে তোঁয়ার বেল বন্ড ফাটাই ন ফারি। এত বড় বাটপার। আঁর হনো দোষ নাই, হনো না। বিশ্বাস গরো, আঁর কিঞ্চিৎ ফরিমাণ দোষ নাই। আঁর তো তোঁয়ার লাই কিন্তু কলিজা ফাড়ি যার গই। কিন্তু আঁই কেন গইজ্জুম, আঁই তো আইনর মানুষ। আর তাছাড়া আঁর মামু, আঁর মামু অইয়্যে দে আঁর বিরোধী ফক্ষর উকিল। আঁই যে আঁর মামুত্তু হারি যাইয়ুম গই, ইয়ান নানা তুঁই কিছু না। আঁই আঁর মামুর আতত বেইজ্জত অই, হ্যাঁ? আঁর মামুর আতত বেইজ্জত অইলে তো তুঁই জিয়েলত্তু বাইরে যাই ফারো। এতল্লা বলি তুঁই, তোঁয়ার থাকি বাইরে বেইজ্জত ন দে, না। অনর নাতি বেইজ্জত ন দে, অনর। আর নইলে আঁই তোঁয়ারে ল ল জিয়েলত্তু বাইর গরি ফেলাইতাম। শুধু আঁর মামুর হারনে। একমাত্র আঁর মামু তোঁয়ার মামলা ইয়ান লনর হারনে তুঁই বাইর ন ফারো দে। হ্যাঁ? হারামজাদা অল। বাটফারির আর জাগা ন ফদ্দে। বাটফারির আর জাগা ন ফদ্দে। তোরা আঁরে বাইর গরদ্দে। এই, আঁর ফোয়ায় যদি আঁর লাই বেল গরে, তুই অবজেকশন উগ্গা জারি গরি দি, কিল্লাই আটকে রাহদ্দে, কিল্লাই আটকে রাহদ্দে? ও নানা, হইদ্দে, আঁই তো বিরোধী ফক্ষর উকিল, আঁত্তু তো সব সময় অবজেকশন দিয়া ফরিবো। এই রে তো। আব্বা, আব্বা, এই গোলামর ফোয়ারে ছোড হানে আঁই আঁর ঘরত আইতাম ন চাইলাম। তোঁয়ার কারণে এই গোলামর ফোয়ারে আঁই আঁর ঘরত আনি লেহাফরা শিখাই, ওকালতি ফইজ্জন্ত ফাস গইল্লাম, লেহাফরা তো কিচ্ছু ন জানে। এই গোলামর ফোয়া হালি আঁর বিরোধিতা গরের। এই আঁর বিরোধিতা গইত্তে গইত্তে তোঁয়ারে জিয়ালত ফঁসাইয়্যে, 2 দিন বাদে তুঁই মরি যাইতা গই। এই তার কারণে আঁই আজিয়া যে হনো ভাবে চাইয়ারে, অনরে আঁই চেষ্টা গইত্তাম দে লই আইতাম। ফুলর মালা দি অনরে আঁই ঘরত আইন্তাম ডালিয়ে। যা, হারামজাদা যা, আঁর ঘরত্তুন বাইর অ। ওই, আল্লাহ, আল্লাহ, বাইর অ না, বাইর অ, আঁর ঘরত্তুন। সোনা মিয়া, you under arrest. কি হইলেন দে উয়া? সোনা মিয়া, you are under arrest. আঁই অ্যারেস্ট? জি। আঁই উগ্গা উকিল, আঁর বিরুদ্ধে আবার এন্ডে মামলা গরি দিবা এহন। আঁই, আঁই, আঁই। আঁই বাদে তোঁয়ার নামে মামলা হনে গরিবো দে আবার? তুই? জি। তুই আঁর নামে মামলা গইজ্জস দে? তুঁই হইলা দে না, তোঁয়ার খেলা শুরু গইজ্জো। তা আঁই কি তোঁয়ারে হাইল্লা মাঠত গুল দিতে দিয়ুম? আঁই ইদির ইচ্ছা থাইতে তোঁয়ারে এত সহজে আঁর উদ্দি প্রতিশোধ লইতে দিয়ুম? এতল্লাই এন ভাবে মামলা দিয়ি দে, এন ধারায় মামলা দিয়ি দে, এডে জিয়লত মাঝে কুত্তা ফঁচা ফান ফঁচিবা দে, এত্তু বাইর অইত ন ফারিবা। দেইক্কো নি আব্বা, দেইক্কো নি আব্বা, দেইক্কো নি? মোহাম্মদ ইদ্রিস, you're under arrest. কি? You're under arrest মানে? আঁরে অ্যারেস্ট গরিবান দে অনে? তোরে, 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 তোরে গরিবো দে। তোরে আঁই মামলা দিয়ি দে। তোরে এন মামলা দিয়ি দে, 52 সপ্তার মধ্যে, 52 সপ্তার মধ্যে জামিনর লাই বুলি প্রেও গরি থাইক্কো না। আরে, দেইক্কো না? ইবা তোঁয়ার ফোয়া। হত বড় ক্রিমিনাল দেইক্কো না? যে কিনা বাইনার লাই বাইনার বিরুদ্ধে মামলা গরিত ফারে। ইতার ভিতর হনো মানবতা নাই। ইতার ভিতর হনো মনুষ্যত্ব নাই। তবে মামু, এত খুশি অইবার হনো হারন নাই, তোরে যে মামলা দিয়ি, তুই এত্তুন বাইর অইত ফারিবি না। আঁই বাইর অইয়ুম না ন অইয়ুম, ইন এডে অইবো অনে। এডে অইবো, তোর লই জিয়লহানাত, তোর লই জিয়লহানাত দেহা অইবো আঁর লই। ও, জিয়লহানাত দেহা অইবো। এই ন হাঁদিস, জিয়লহানাত দেহা অইবো, গোলামর ফোয়া, তোরে জিয়লহানার মধ্যে আঁই উইত্তে উইত্তে মারি ফেলি। মনে হর দে দূরত। মারি। অনরা আইন আতত তুলি ন লইবেন। ও স্যার, আইন আতত তুলি ন লই, হাইম আতত তুলি লইলাম দে। মুভ। আব্বা। আব্বা, যেল্লাই অক, অনর ফোয়া তো, অনে কি মাফ গরি দিল না? চুপ! হারামজাদি অল, হনিক্কা ন হাঁদিবি, হনিক্কা ন হাঁদিবি। আঁর এই সোনার সংসারগান, কি সুন্দর সংসার আছিল দি। এই দুয়ো ফজ্জন্তরে ওকালতি ফরাই আঁর বাড়িয়ান জাহান্নাম বানাই ফেলায়। তোরা কি এই দুনুয়া জামিনর লাই বুলি কোর্টর কিনারে যাইলে আত ঠেং ভাঙি ফেলাইয়ুম। বুইজ্জো না? এই দুনুয়া এডে গুতাগুতি গরি, এই দুনুয়া বাইর অইবো।